여기 정신 나간 나무판이 있습니다. 두 놈을 직각으로 잇겠다고 사선으로 냅다 깎아 철판 대고 못을 때려 박자니 시간 좀 지나 녹슬고 부식돼서 하중까지 받는 날엔 이음새가 헐거워져 환장을 놓으신 거죠. 이때 비상한 기술자들이 판자 끝을 직사각형으로 파내서 반대편 홈에 그대로 꽂아버립니다. 근데 문제는 이걸 세로로 잡아당기면 빠져버린다는 거죠. 이럴 땐 판자 끝을 제비꼬리 마냥 위는 좁고 아래는 넓은 사다리꼴로 깎아주는 겁니다. 맞은편도 딱 들어맞게 같은 방식으로 파내고 쏙 끼워 넣으면 경사면끼리 강하게 짓눌리면서 당길수록 더 꽉 잠기는 미친 구조. 이게 바로 목공의 꽃 제비초리 맞춤이죠.